바람이 무척 강한 날은 위험하기도 하고 웃긴 일들을 볼 수 있는 날이기도 합니다. 가장 흔하게 볼 수 있는 일들 중에는 바로 머리털이 날리는 것이죠. 자꾸 중국 영상만 올리냐고 하는데 올릴만한 영상 찾는 게 쉽지가 않거든요. 우산도 여름이면 종종 볼 수 있는 웃긴 일이기도 하죠. 집이 날아가는 건 집을 짓는 사람이 문제인가요? 바람이 문제일까요?